এর বাদে যুদি তারে তুমি রাগ করিয়া আপনে মনে করছইন বুলে নেইগি ধরিয়া লইয়া যাইগি, গলাত ধরছইন রশিদ, তার বাপর ঘরর দুইও ঠেং আগেদি দিয়া হাইড্রোলিক ট্রাকেও ইলা হার্ড ব্রেক ধরতো নায়, এমন বাটে ধরবো, মরি যাও চাচা টানিয়া। হে বুঝাইতো চায় অখান, তুই আমার গলাত ধরিয়া ইনতে কিতা ছাড়। সবচেয়ে উশৃঙ্খল একটা প্রাণীর নাম অইলো ছাগল। জানি না বিশ্বাস করবা কি না, 100টা নায়, 500টা গরু রাখতা পারবা আপনে। বউত রাখাল বন্ধু অকলে আমরার ফেঞ্চুগঞ্জ বাড়ি দিয়া গরু রাখইন, বাড়ি দিয়া গরু বুঝইন নি? সারা গাঁওর গরু এক এক দিন এক একজনে রাখইন। মাতইন না চাও। 100, 150, 200টা গরু এক বেটায় রাখিলায়। কারণ অন্তনে গরুরে 10 কিয়ার দূরই কুদাম মারলে গিয়া খাড়া অইযায়। একদিন পারলে চাইরটা ছাগল লইয়া যাইন জানো বন্ধ। বাপ দশা হিকাইয়া দিব চাচা। এমন এক জাত, পথো যাইতে সময় যেতা দেখবো, কচু গাছ, রিফুজি দেখলো তার বাপর ঘরো, খাক না খাক মুখ দিব, দিব। মাতইন না। ইটা মানষে একটা কথা কয় না নি, পাগলে কিনা বলে, ছাগলে কিনা খাক না খাক, হুঙ্গা একটা দিব, দিব। এর বাদে যুদি গেলায় লইয়া বন্ধ, তে বুঝা যায় যেন চাইরোগিয়ে পথো পরামর্শ করিয়া আইছইন, বুলে, "তুই যাইস এক বায়দি, মুই এক বায়দি।" যেমনে বন্ধ লইয়া গিয়া লামলা, চাইরগু চাইর মুখা, এগু পুবেদি, এগু পশ্চিমেদি, এগু উত্তরেদি, এগু দক্ষিণেদি, অখন কুনটা আনতায় আর কুনটা বাদ দিতায়? হিগুরে বুঝাই বাজাই লইয়া আইছে, হিগু গেছে গি আরক বেটার আইলো। ইগুরে লালিতন লইয়া আইছে, ইগু গেছে গি আরক বেটার টমেটো, যাও চাচা। এই বিরিং করতে করতে এর মাঝে যুদি আখতা রাগ উঠলো, দৌড়াইয়া ধরতায় কওতে, দৌড়াইতে দৌড়াইতে পারতায় নায়। যেতকু হে হেরান অইযিবো, অউ সময় আগলো খাড়া অইয়া পেশাব করি দিবো। অখান বুঝাইলো যে পারলে না অনে রে বেটা ধরতে, যুদি খালি পেশাবে ধরতো না রে। কি কৌশল দেখোছ নি? এর বাদে যুদি তারে তুমি রাগ করিয়া আপনে মনে করছইন বুলে নেইগি ধরিয়া লইয়া যাইগি, গলাত ধরছইন রশিদ, তার বাপর ঘরর দুইও ঠেং আগেদি দিয়া হাইড্রোলিক ট্রাকেও ইলা হার্ড ব্রেক ধরতো নায়, এমন বাটে ধরবো, মরি যাও চাচা টানিয়া। হে বুঝাইতো চায় অখান, তুই আমার গলাত ধরিয়া ইনতে কিতা ছাড়, আমি আমার যাইমু। অউ কারবার করে। এই উশৃঙ্খল বা চঞ্চল প্রাণী আল্লায় কেনে নবী অকলর দেই রাখালি রাইলা। একটা কারণ অইলো, এই উশৃঙ্খল প্রাণী, এই চঞ্চল প্রাণীটা রাখালি করতে গিয়া যে বিরক্ত অইবা, এর চেয়ে অনেক বেশি বিরক্ত তান কৌমর মানষে, উম্মতে করবো। আল্লায় ছাগল রাখানি লইয়া নবী অকলর একটা ধৈর্যর পাহাড় তৈরি করিয়া দিলিছে। বড় করি কইতে অইবো সুবহানাল্লাহ।